Hello，大家好，大家朋友平安無？辛苦呀，仰般現象無？生理好無？今日好吉良時，好吉良日，庇佑大家朋友平安順利，大吉大利，好。無災無難，腳踏財門，心紮財屋，想多賺多。哦，有看到𠊎咧，無搞啊，你睡無啊？Hello。日無去，日無去，百無針去。係啊。你莫打理𠊎，penonton啊，鬧熱个，鬧熱啊，你唱suka會看啊啫。𠊎毋係來鬧个。Kalau你愛看鬧个，看火燒無啊啫。打理人呢，來又鬧無鬧，鬧熱到咩哪，蠢到咩哪，無人看到咩哪。你恁𠊎啊，有恁無？多人看到咩哪，少人看到咩哪。恁𠊎。多謝。你莫看那個komentar啊，小心啊。有看到無？等過个。Sebelum吂寫先想那先。打理人呢，來鬧个錢。哎，鬧咪火燒無啊，放火燒無。啊，有時鬧啊，毋係難个。來本來不在分人看，啊，佢會鬧。Ya，出若komentar ya。吂block你哦。啊，出若komentar。係幾百戶啊，出來呀。啊哈，真係啊。Block啊，你話𠊎發災啊。糟糕。打理人呢，live。係幾百戶啊，師傅。真係个，也講話也分人罵。佢發哦。講啊，你別恁鬧佢講啊。恁錢了啊，鬧个錢來做麼个呢？騙子人啊，講話無想。看衰呢，你啊，那個。哎，還記得个喂，老闆娘。Malam juga。食飽吂呢？Malam minggu啊。𠊎乜講啊，kalau毋suka就莫落來看。Kalau tidak suka nonton, jangan nonton. Panggil師傅tetap blokir。你打理𠊎live了，你係。啊。𠊎心裡感覺到會相吵个。毋suka就莫看哦，看衰啊。到麼个鬧，鬧麼个災。打理人个live多謝。算人个嘴毛啊，也有多條樣个了。粒會查到佢，無粒會查到佢。講錢來好，你也使這樣聽啊。你masalah放電呢，牛手啊，罵尖罵聲个呀。𠊎無harap人來看，𠊎粒生氣啊。你粒生氣，你粒生氣啊。無harap人來看个啊，無節目个啊，粒生氣啊。當高个都有寫電視哇，還吐毋識啊，慢慢泡沫个事。當高無寫是吧？看真个啊，你看到無？我做無破啊，鬧錢咩看？啊，有看到無？有看到無？个事啊！加油！你把到𠊎這肚裡尋食。𠊎佮你講啊，𠊎毋係這肚裡尋食啊。𠊎來有做事啊。𠊎無harap這Facebook个啊，你聽認真。𠊎無harap這電腦个啊。𠊎暫時有手有腳曉做了。𠊎有手有腳暫時還曉做啊，無harap這肚啊，你聽認真。毋係愛鬧也毋係愛錢，𠊎無harap鬧，無harap錢啊。Asal你路行出去就好了啊。你路行出去咧，𠊎就屌你咩啊！你聽認真，𠊎無佮你講恁多啊。你唱suka你無來看，你坐block𠊎，daripada分𠊎block啊，毋會salah啊。你坐block𠊎啊，daripada你分𠊎block啊，你毋suka𠊎，你聽認真。對啊。食得飽就講壞人，食得飽就別人。誰做來拿，來錢都來拿，kawan。無食得飽講壞人啊，無做。你看𠊎落去無？你看𠊎會聽無？鐳賺到樣樣人啊，世界上啊。無鐳你講麼个幾百萬無人信你，𠊎佮你講。Mertua masak mi kah? Mau masuk telur kah? Mau masuk telur kah? Ada telur eh? 你看𠊎有春啊，也𠊎分人食啊。有春啊，你啊，你做你減去啊。Asal你規矩行好愛食嘛，bagi𠊎無事情。Asal做人無做到毋對。反正𠊎分你食，你食出你做你減。𠊎面啊，夠香啊，𠊎食毋出，𠊎分佢都食啊。往擺𠊎樣來時，𠊎無麼个面，佢都分𠊎啊。你𠊎分轉佢都毋會salah。無麼人好，你莫打理𠊎話，愛罵人，毋愛罵人話。你莫打理𠊎愛罵人也毋愛罵人啊。𠊎無講你呢哦，你哈，聽毋識啊。呀，阿天，阿天哥，你莫罵𠊎啊！𠊎毋係還細啊，𠊎毋係戇啊，𠊎毋係三四歲，你毋使罵了。OK？等下搞僵个就好了，毋使罵人。呀，𠊎愛罵人啊，毋愛罵人啊，愛忍啊，毋愛忍啊，𠊎个urusan。呀。單儕學好就好啊。𠊎講你聽先啊。呀，𠊎愛罵人啊，毋愛罵人啊，𠊎愛講話啊，毋愛講話啊，𠊎个urusan啊，𠊎个嘴啊。呀，bagi歡喜儕人來看，毋歡喜出啊。𠊎个tanda tanya begitu。𠊎無求人啊，你聽見？暫時𠊎有手有腳啊。𠊎毋係這兜肚裡galang dana，毋係這兜肚裡尋食个。𠊎這兜肚尋好朋友啊，曉知得天地人生貴个就好啊。呀，𠊎這無銀个了。2025年無講銀个啊，銀啊，銀乜落棺材，銀也落棺材啊。著啊，自家都轉條路。Good name哥哥，你正來，著。啊，印尼流行講著啊。係啊，佢想到都著啊，𠊎講个話啊。該係咩啊？自家尋理啊，毋係嘴強講个。若理對，𠊎都服你啊。若理毋對，毋需要講恁多啊。𠊎無聽个。賣精神，賣凶个，該buat apa？Hello，姐姐，美麗姐姐。美麗姐姐又來了哇！𠊎姐姐，姐姐semua又hadir，點點恁開心。𠊎這兜姐姐，姐姐這完全恁開心啊，點點出來看𠊎講話。𠊎林秀秀姐姐完全恁開心。林秀秀姐姐，𠊎毋係惡，𠊎也毋係愛罵人。呀，𠊎毋係發狂个人，𠊎這做一隻人啊，這自家一隻理好行好來就好了。無需要單儕強。Betul sekali，無需要單儕著。過來你聽𠊎講啊，𠊎毋係你愛聽𠊎講，𠊎毋係喊你兜儕聽𠊎講，𠊎講你兜儕聽。做一隻人啊，暫時个人，當時人家煩你無把佢啊，𠊎打滾你無啊，欸，毋會啦，𠊎這啊姐姐嘛，該𠊎敢無啊，𠊎轉山口洋，欸，轉pangkat个分佢尋。𠊎佮你講，這啊，自家單儕學好來就好了啊，毋需要罵人，罵人buat apa？你罵人，你人還無聽你講，你又分人鬧。你看𠊎罵人無？該衰死啊！罵佢喂，佢愛變神，愛變鬼，愛變仙个樣子。自家無罵人哇，罵人分人鬧啊！像𠊎，你想罵𠊎，你吂好來啊！你不愛罵你啊！剛對在𠊎像𠊎，你不愛block个啦。因為𠊎都毋係，因為𠊎會做阿公个人哦，分人來罵，還有用啊。對啊，𠊎都愛教罵人个人，轉成𠊎分人罵，還有用啊，無用係無？自家教罵人，自家看个人terima無？啊，你罵人細貨，佢都應付。該外人你罵佢？哼，你每日都來頭那形啊，罵人。該外人你都無食人飯个東西，你想罵佢，你吂好來啊？Malam，哥哥live sampai jam 11，OK，好。你咕嚕你幾擺啊，你送頭下，你出來一樣啊，無看見面啊，壞鳥頭你啊，看見面𠊎都鬧毋落去了。Selamat malam，咕嚕是非當來當去，講壞人麼个你都強。𠊎分你來看，你出去一下，尾𠊎都毋會佮你講咯，你這無用个人，係隻老人家。係一隻老人家，係隻包講壞人有用無？做隻老人。你分人罵，該分人罵，你分人嫌，該分人嫌。啊？Selamat malam，咕嚕。𠊎分你洗水啊，打，搏啊到，無用个，你莫同佢講喂。恁多分𠊎鏟除个了。啊，用出來个講壞人个，無用。𠊎就鏟除。佢把到𠊎就會共佢好了啊，係話你等講壞𠊎个人啊，這𠊎無騙你，隻隻𠊎除手，𠊎無共佢多講。無用，無共佢來去。不要無共佢多講。聽人用現話，自家做隻人呢，有志氣啊，愛有志氣啊。你做隻人呢，無志氣呢，就無用。做隻人呢，佢講壞自家，自家無共佢好。佢就會滅死人啊，𠊎共你講。你看𠊎愛無，佢講壞𠊎个人，𠊎愛落，你看無，愛無愛？𠊎也毋會講佢名。𠊎也毋會搭理佢，係無啦？反正這下个時候呢，無父母哦，啊，你都愛做𠊎朋友家看真真哦。曉讀書儕，曉寫字儕都看真个了，毋可能毋曉寫字个人看毋識。𠊎像𠊎寫个白浪了，恁大隻咯。啊，林小小姐姐都還看識啊，佢在香港幾十年个人咯。看識啊，姐姐。該係幾十年个人咯，啊，香港啊。𠊎去過，𠊎就知了啊。香港，係吂去過就吂知。故所以傳統有類似去撈啊，知，撈別儕个國家，看別儕个國家樣般形。你看該negara maju个人，隻隻真真講，無有用硬啊。該negara maju个人啊，這，佢講个話隻隻真真啊，像該中國个人講，該人講話全部真真。像該國家無進步个講話全部都相抄啊，佢乜知。該有落壞話，該有落點點字字相抄相打。該正有maju个人話，karena都無有maju，因為該negara無maju，該人正有maju啊。食飽吂大哥，食飽咯。該negara maju个人，知道个人無會搞啊。該日本个人，你看會有相抄無？馬來亞裡向个有無？最熱个印尼个嘛，該个拗个夠了啊，个夠个拗，拗了。還有做雞無？還有做雞無？你無問𠊎有做雞，哦，你出來啊，你等過看食不的，你無來看，無來。韓師傅啊，你寫的你也看毋到啊，無就報的嘛，你看。Kok kerjaan hari ini gimana? 今日哈？今日跳鐵燈來跳飯啊，得。毋係這間用个蛋糕个冰啊，你都洗面了啊，滾鐵筋，全部沒下了，看。𠊎拆兩日啊，拆个鐵啊。該事故事故，該樣加來加去，加來加去，該自家跟佢拆，佢都毋敢上。𠊎上啊，這下日毋也毋敢上啊，上高高。你問衰啊，出來啊，打理毋到啊，出來。無閒。Hello Lisa，該事故事故啊，該用撐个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 啊。佢想到𠊎啦，該頭手恁低了啊，佢弄𠊎表啥？該頭手咧，佢聽𠊎恁樣往擺有坐機个朋友呢。該種𠊎个敢死个，該个請个說。Kamu naik atas yang buka wing ya. Buka wing, papan, buka, angkat besi, buka besi to. 你係个鐵个用加來加去，加來加去个了，你咪知个蛋糕會跌落去啊，走了啊。啊，𠊎上去時𠊎念哦，無夠哦。這个耶穌哥哥都有念。天體神，無天體人，天體老母啊，照顧𠊎个。無一个跌下來啊，練過。15米个蛋糕溫差你了，跌下來就有用啊，該時毋係斷手啊，斷腳啊。你也插手了，無了，還愛翹个鐵單。一放插下來，滾到你該濕水，你看就插个鐵單，你會驚。該个分用過啊，用過香啊，又分咩啊？啊，𠊎就翹个鐵單，翹个鐵單5個點鐘啊，𠊎翹你到啊，𠊎五個點鐘个翹，毋係按落去出力个。看真真komentar，莫偷笑呀。愛好好福，nanti jatuh死死哦。啊，跌死乜好了啊。啊，該正辦个人生个東西係照該死乜該死哦。𠊎都毋會驚死啊，本死啦。跌死乜好了，pasrah aja。𠊎講你，佢都儕聽啦，係𠊎會死啊，你都儕理埋𠊎啊，正𠊎講。Cepat naik gaji ko。𠊎 gaji 降了，3月1日降分𠊎。降了。佢一日降50箍對哇。𠊎跟我敢上。過年𠊎做到無天啊，你毋行，麼个𠊎都做到手啊，徛腳坐啊，徛鐵啊，後鐵啊，雞面啊，做零啊，啊，做到無天啊，該手腳做到無天啊，手啊，也分該鐵夾落去無青啊啦。也啦，無青啊，還做啊。做麼你去該點點坐，該點點人講，人个氣分你。𠊎个細个pantas个氣分𠊎啊，因為𠊎啊，每日落，每日都落啊。用pantas个氣分𠊎。啊，護照啊，也个每隻人佢都共𠊎接落去下咯。佢驚死𠊎毋會做咯。係𠊎笑𠊎講𠊎毋會做，總係無意思个。對佢兜恁無意思，佢兜儕對𠊎恁好。生啊，𠊎又想，𠊎想毋會做樣啊啦。搞笑無意思个樣啊啦。你袂使日頭，𠊎這个想啊，恁笑哦，係無啦？自家又想，𠊎今日呢，𠊎講，𠊎想毋會做樣講啊。這儕講無用，無你無頭路啊。𠊎想啊，有個好个事樣啊，佢兜儕又分𠊎做樣啊，這。Tak ada yang berani bilang. Tak ada yang berani lagi bilang kerja tak lama koko. 𠊎屌佢咩啊，講𠊎毋久，講𠊎做毋久，𠊎無佮你講恁多話了，你下，𠊎做毋久。天羅，天羅菜，係賣了，天羅，天羅菜，係賣了，所以aku lupa。天羅梨嘴爆，毋係天羅嘴，你也毋講。天羅梨嘴爆啊！Sekarang mereka diam-diam. 佢愛講𠊎毋久啊，愛講𠊎久啊，打你毋到啊。該兜食忒飽啊！同𠊎仔，喊佢同𠊎仔打開講樣啊。嘿嘿，話老伯，天老你嘴飽，屎朏生流唾。啊，仰無兩句話應記得，哎喲。你恁該背个，天老你嘴飽啊！天老毋知角溜酒啊，狐狸毋知尾下酒啊。天老會知个角溜酒酒个尾，天老毋知角溜酒啊，狐狸毋知尾下酒啊。該狐狸屙哩屎，會知个背尾个酒。係無啦？佢尾本來个屎佢毋知。該往擺老人盡興講啊，鄉下鄉下个老人家就係坐了，問到佢老了，係無啦？聽下你个老妹，莫當當尋个後生人講嘴話啊，驚死人曉知。講个無啊，聽个無啊，相吵到有用啊，毋得死啊！往擺个老婆盡興講啊，天老毋知角溜酒樣啊，狐狸毋知尾下酒樣啊。天老你嘴飽啊，屎朏生流唾毋知講啊。啊，今日老人講个話，𠊎聽起來，根本就𠊎曉講分你儕聽。該永久都自家還有記得啦。著。啊，𠊎識諗少少仔仔講著啊，佢識聽過个，𠊎知道。自家這往擺老人家，老人家這往擺𠊎間大又恁大。𠊎婆這，𠊎公這，這盡興講。佢兜儕老人家，老人家往擺有讀過唐書个，這个都老輩老輩這還盡多。像還有，老老懵懂哦，係啊。係麼个樣講話？自家這無幾多人老人傳下分自家這，自家無自家今晡日啊。自家這愛敬重下老人啊。毋好講，佢老會死哦，吂好啊。自家還愛念著自家个歲年頭啊。食水愛念著自家个歲年頭，自家个祖公。呀，喊到自家个祖公。佢講幾百年个祖公傳下分今晡日，今晡日傳到自家，自家得到一樣个好機會，得到一樣个電腦好搞傳下來，往擺人啊，會有搞這東西？食得飽啦，往擺𠊎公个你噴咪無？搏一煙筒个啦。往擺老人家佢會曉搞下啤。啊？這下个人又搞搞到佢死啊！啊？搞到毋知做阿媽，天天吱吱講啊，我也七老八老還能樣做啊？你看，啊，會有講會真相个，相吵了，講壞話了。啊，做隻老人家無戇鳩好，來个後生人。該兜毋免老，該兜分日頭曬老啊！𠊎敢講分日頭曬老。著無你知道kawan？你做隻老人家，你最無你無聽个後生人咯，係無啦？相愛相拗都理理計計。你下人呢，天地每日真計，𠊎同你講。你老你有什麼？你老你有什麼？我有問𠊎 Indomie 啊，你分講話啊？你問𠊎 Indomie 个意思？該你先會轉場無講呢？講話講毋知會過个去。係無啊？你你打理𠊎老命喂，𠊎有食無食你打理𠊎喂，單儕打理好呀啫。像𠊎一直有在有講話啊。係無啊？你會講啊，會講，該个印度米又澀澀，無用啊，你話了嘛？你講話會，等下𠊎食麵樣个。你看𠊎恁熱嘛，點點食麵。你老師分𠊎查下到啊，你吂講𠊎都先知哦，等下佮你講啊。講話毋知，你莫帶兵个樣啊。莫komentar啦。講个無話話啊。去打排水，kawan。有無做看真个，當个komentar來好好啊？有啊，有看真嘛？剛才他跳手，無開當愛跟你講。𠊎識愛你來打理，該就死啊啦！你个單儕打理好啦，莫打理人。𠊎咪講你聽啊，莫打理人个啊，莫打理人个嘴啊。你个單儕打理好來啊呀！人有識無識你莫打理。你兜摎三歲孩一樣哦，哎，你孩你腳愛洗，淨愛洗目哦，哎，你尿屙淨愛洗目哦，還有用个。你講話講到會有落腦个啦。哎，你面色正个，該你對自己啊。啊，你番婆短褲先脫好个，落去條街，樣個樣講。出樣講話。啊？啊，你莫講𠊎就得失你啊！𠊎講話都係樣个啊。哎，你腳洗淨个，該屙尿，屙尿屙下來，該毋會洗目來尿哦。該這細貨位哇？教細貨啦，教細貨，3歲、4歲、5歲，這教个。Tapi你樣个話，伊吂我來講。先想吂講話哇。莫个分人堵到你都尿嚶个樣个啦。大哥你好無？這樣無時間。係話發啊。你有望見無？𠊎就係啊，有看見啊。Komentar愛好好啊，kalau毋suka莫看啊。分明啊，啊，你買啦。你無搞笑个哦。拍照。Mereka lagi main kartu ya kok, kedengaran lagi. 無欸，毋知有賭無，𠊎都毋知啊，無去看佢啊。又無个啦。你寫麼个東西，寫到又無个啦。因為看你識到你兩個咧，你看。目珠會看毋到个嘛，哎喲，恁煩。大水該食到這裡也不頭。這會目珠會燒到。人家食水講食白酒个無，你目珠係會燒咯，𠊎看到你毋對了。正到時你愛分𠊎紅牌你了，你好好拿，毋久了會變紅牌了。呀。你个寫詩，你好好拿，你comment是差毋多是會紅牌落去咯。呀。等你寫詩分人出來了，會知等啦，你愛好好了寫詩啊。最後尾講話哪，點點出來看佢好啊。該跳手恁難，你分𠊎駁下，𠊎佮你講。𠊎連𠊎毋會分人跳手啊。𠊎也毋會跳手人，人無跳手𠊎，𠊎佮你講。你等過你有寫，你看啊，看認真个啊。最後你坐來看。該𠊎笑，𠊎吐到𠊎心肝𠊎笑，毋對樣呢，該你分𠊎駁下。該駁下，該你得罪到你。呀，好好呀，寫詩呀。你係食酒，你就做人食；歇晒食白水，你就莫講食酒。你對毋到哪啊？呀，好好呀。你讓𠊎發出你个一輪，該下你翻跳手，𠊎都毋知你哦，啊。好好啊，𠊎有得講你，你聽了。你啊，毋好起火啊。該你起火，該就著火啊。呀，慢講，愛先想下來先，想你樣來講。你就看到𠊎面得人鬧，你睡目了。呀，無像該TikTok樣啊。名毋清楚，相毋清楚，佢分𠊎食佢無啊？你阿公大我，你阿生講，你名又毋清楚啊，相又毋清楚啊，轉頭你分𠊎食你無？Langsung分𠊎block啊，𠊎佮你講喂。佢嚟佢講麼个哦？講陸地來个朋友，佢講。該陸地來个朋友都千千萬萬啊，你問𠊎係麼个？啊，你也來分𠊎頭那形，你咪分𠊎block啊。所以啊，你麵包啊，你問人食佢無啊？𠊎麵个包啊，你問人食𠊎無？ Kalau takut orang komen, jangan live，你講幾百位啊，出來啊。無喊你來看。Kalau takut orang jangan live, jangan ngomong menang sendiri yang, 你乜你menang sendiri哇？你睇你menang sendiri了。你係你都menang sendiri了。啊，會變難啦。啊，你才menang sendiri吧，你好啊。你贏手啊，分你贏手去啊。Kalau你驚人comment，毋好live樣啊。啊？講話會贏了手，𠊎問你，你係落𠊎攏，係𠊎落若攏啊？電子無過講，𠊎都連你子有過講个啦。你分𠊎鐳个買，𠊎live毋live分你再死个嘛，你打你人。像人家都豬狗啊，無來你个，無你看。啊，你乜毋識記性懂啊？啊，你都有寫等麼了？你無做過个，對吧？做人个命心肝內，莫攏你強講。啊，年時間睡目了。你睡目个樣無？啊，這樣樣嘛。啥个？Takut orang komen佢講話。你把到𠊎這个live𠊎分人亂來咩？𠊎這个live𠊎無分人亂來个啊。毋係亂來个live啊。係啊。愛切麼个落地个，哎喲，韶早禮拜日，韶早禮拜日愛去做就去做，無去做乜睡。𠊎坐坐到就無人去做。韶早paling愛做半晝。𠊎攏清楚，𠊎問人sendiri啦。𠊎个攏𠊎問人sendiri，𠊎無啊。你兜penonton啊。操。哎呀，出去坐。哎，硬係，佢兜講賭，係要做，你還強聽啊？Hah? Itu, kamu mau berak? Berak kah? Langsung begini aja bilang mau berak. Oh, kalau aku, tai keluar langsung gitu aja. Hah? Lama kah? Nah, fung gitu. Hah? Bukan. Di sana ada WC, sana aja lari. 𠊎等到水間談地叫摎𠊎腳尖啊，𠊎無愛講。𠊎咩知𠊎死出樣形摎𠊎腳尖。你也別風𠊎講，𠊎屙屎啊，𠊎屎有出到啊，你水間肚會忒久啊，鞋腳尖啊，𠊎本來毋會撩你啊。Kenapa kau講啊？𠊎屙屎啊，𠊎講啊，你个褲咪在，有無啊？呀，媽，𠊎啲肚會爆煙啊，褲來啊，空手啊。哼。𠊎死出來會佮你等个啦，無啦，你褲很久，買水間肚問佢啊。𠊎喊佢摎腳尖嘛。佢問𠊎係買衫嘛，哪𠊎知？摎腳尖个𠊎講。啊，你个人老老嫩嫩都使𠊎過啊，哎喲，恁昏。Terima起來，自家唐人，佢看自家唐人，佢自家過。自家terima起來，佢都反正恁有規矩。細過𠊎也係𠊎阿哥，老過𠊎也係𠊎阿哥，semua係𠊎阿哥。哥喲，哥哥哥哥樣啊，細仔仔哥哥。你明𠊎看到𠊎有恁哥了嘛？係嘛？哎呀，笑老爹。小心小心呀！明日𠊎block哦，𠊎佮你講啊，𠊎先無佮你講恁多麼个啊。笑老爹。日本台灣了，無買哦，咬啊，咬了啊。哎，往擺水燒煙哇，哇，爆了啊！𠊎買老弟个時陣袂識滾啊，啊，爆煙咬啊！但又爆香球，又無食落肚，還買老弟个啫。這個還食落肚啊，又毋會講，沒有，傷到這個肺个哈。這在美國養个菜也不一樣。還香港个你錯，啊，尾都無去啊。食飽做工，啊，尾都無去。𠊎求工去哪裡就好，你到今晡日𠊎無尋佢啊。還無尋佢啊。佢變啊，你啥人了？當然，還係恁好食咯。你食無？哦，無咬了。你毋使食了，你看電子人無帶出來。無咯，無食。講電子話，現在無有。毋使食死好啊。啊，毋使看啊。𠊎頭先𠊎有得peringatan佢啊。分𠊎出來兩日了啊。該電子話又來了啊。哦，等下電子又來，會來了，哦，你無影咯。哎呀，你們慢慢來寫了呀。你恁啊，你講微妙的東西呢。應該食老酒講應該肚屎酒啊。寫个，還有寫無哩啊？有。來看下，差毋多來看下。Jenny Liu setia penonton ya. Sian Pang setia penonton. Aling Huang, Fina Ai. 該唐人時看毋識得。Liu Sally, Tony Ajun, Alan Tan, Lim Ai Ni, Lim Xiao Ni. Lim Ai Ni. Lim Xiao Ni毋敢komentar啊，係無？係Lim Xiao Ni啊，唐人時啊，佢姓林个啊。Benny, Pang Sunny, Tin Kiao，喲，Tin Kiao對無啦？葉慈，你个貨會安到麼名？喵咩？喵，會安到喵喵欸？你隻林麼名？你姓林啊？風河，風河又來，春香又來，蘭咩？蘭我咩？蘭我姨啊？蘭我豬啊？蘭我豬姓豬啊？琉璃，哎喲，琉璃都阿達，hello。還連到姨，Lisa，Lisa又hadir咯，感謝你Lisa又hadir，tapi tiam tiam毋敢komentar呢哦。買無看啊，答毋知啊啦。鳳林，阿那葉，王妹，啊，你也分jelas啊。曾光琪，曾光琪啊，恁靚个名姓曾哦，光又光，琪又琪。肥我明，毋係，魏，姓魏吼，魏，魏火明，姓魏啊。Lodamas，Lodamas，阿伯還到Lodamas。Christia Alpha，Christiana，Christiana Alpha，渣渣。蔡俊，ada hadir, terima kasih. Wendy Lai，哎呀，這唐人事看毋識得。葉來，姓葉又來，兩隻个名啊，兩個姓啊，又葉又來，這安哪好啊？妹妹又hadir。王山道又hadir，𠊎姓王人又hadir了。你這姓田个啦，田小平个親戚个無？田咩？田咩？田珠芳哈？係珠芳个名字？玉娥啊，有玉娥了哈。Johnny Chen，哇，緊多hadir，hadir啦，念就很多。看下啲komentar。溫菜，enak kok。係啊，𠊎看佢兜儕个名啊，jadi个komentar都毋敢亂來。Lisa Nyian有pasang無Lisa？阿芬、秀山、小愛、親親。啊，林小小姐姐會毋會睡目？我摸目珠毋係拖檔啊，看時，因為𠊎像个目鏡个plus點毋夠高啊，看到暗目。𠊎目鏡啊，毋夠plus點毋夠大啊。𠊎愛翻去查个目珠。Biasa係該翹翹个用个鐵啊，該翹个冰啊，該用个，該用个semen水跌落去啦，完全就真差差。Malam SH, malam juga。阿諾，你名安到阿諾無啊？毋係安阿諾。用个Facebook个名啊，真自己哦。𠊎變到盡會食水哦。𠊎做事都緊啊，這盡會食水吧，盡會食。肚屎人啊，喲喲人啊。Hello。Abang。你兜儕malam minggu，仰般形，靚無？平安無？Malam minggu啊，印尼仰般形啊？無變啊，𠊎malam minggu在這儕。你malam minggu後尾都毋會去，𠊎paspor生生，愛去也毋會可以。Cuma𠊎就恁懶行啊呢。Hello，哥哥。有健忘，有健忘。Ya, malam juga。想愛出鋪頭去撈，就盡渴做哩勢。韶早又講愛去執啊啲護照，韶早時無做事，禮拜愛去執𠊎護照。𠊎護照一隻月就執一輪，本本要死三隻月都𠊎無去執。Cuma樣你想了，該自家吂有分佢申請做permit mungkin下去啊。緊去緊18隻人去做permit，18隻人去做permit，jadi𠊎這第二期个，這吂有選落𠊎，berarti吂曉佢講。𠊎清楚問頭家咯，你申請个你做事，𠊎佮你做3年，𠊎佮你講，tapi你愛分𠊎一隻permit。Karena个嘛，因為自家做事了，無一隻申請个政府啊，了自家了恁危險。𠊎講若吂有跳到是講，講過還有喊老弟無？𠊎食糜个地方啊，無麼敢食个啊，食糜个啦，食假幫，食糜个，這東西會食糜人。Jadi佢講，根本有18隻人daftar佢講，因為頭幫期你敢無來佢講。像等个下幫期佢講，sekitar有3個零月樣講咧，樣daftar佢講。樣曉撿𠊎護照去落immigration，𠊎還撿𠊎護照恁樣落immigration咯，落來immigration，immigration考完分政府，政府樣申請自家樣曉有一隻公司。𠊎講，𠊎敢跟你做3年，係講3年，係講無一隻憑據个，無一隻喊到公司个，自家恁危險个講。佢明明啊，自家做事無隻公司个，反正啊，佢分佢做到緊恁難个無啊。著，自家來啊，你尋食緊。啊，一隻公司得9000啊。一隻公司恁樣9500都毋會salah。9500啊，𠊎一隻月做3000啊。係啊，跟9500。Jadi係9500，頭家都出4500啊，自家出4500啊，樣講啊，啊，jadi自家出一半一半啊，樣講啊。該4500兩隻月𠊎可能出分佢啊。係無啦？4500兩隻月𠊎可能出分你，啊，頭家出一半，自家出一半啊。啊，jadi咪9000咯，跟tahan到3年。啊，𠊎講你咪做个咯，𠊎咪有隻公司咯，咪毋會講該驚咯，係無啦？跟你做到你驚該驚个人無意思，落來偷來做賊來偷鐳樣，該有驚啊樣啊，驚會死。自家都正正當當來做事，驚人驚死啊，你講啊？𠊎無講驚个啊。Asalnya事頭做好來。自家來人來自家做事又會驚，我樣毋會做樣啊。呀，那penting啊事頭你咪好來，𠊎講。好，佢講，下隻星期，佢講。Baik, masih mar berarti kan sama nya咯，OK啦，𠊎講。𠊎看有無，無騙到𠊎啊。Berarti你騙到𠊎，係𠊎跟恁懶。𠊎係真實做這話，係咪搞搞个話，哈。啊，jadi你來做到來驚樣人，囥人來做樣人，有麼意思呢？該無意思樣做這咯。你本事申請人做這，berarti你本事做分人个事頭啊。該樣𠊎本事請人，𠊎盡有本事做分人事頭啦。啊，該意思係樣做，慢慢又輪到。毋會啊，𠊎講啊，係講無事頭，𠊎毋會。係啊。係𠊎睇到有事頭，你買policy immigration，𠊎一面頭前去起分你看啊，你做啊，做咩？有咩啊，事頭啊？有無啊？啊，變到你後尾一日日這個人接接上來樣。𠊎本應該坐擺3隻月，𠊎毋會接个。𠊎講愛做，等佢做啊。呀？啊，轉手𠊎去接生呢，接个450箍。𠊎係想愛接生啊，喏，無搞。自家從一行个鋪頭嘛，六甲鋪頭嘛，會看到自家死頭死忒个。哎，毋會啊，還無接生个。𠊎兜接生你兜做幾多鐳啊？做450箍哦。火山今年你兜多鐳啊？三四十二做跳過鐳。跳間出一半，也出一半咯，OK啊。啊，你下每日日都接个，自家咪出100箍啊，樣啊？啊，100箍有接，100箍有接。也OK啦，自家也會跟那生生為難个啊。生啊，因為這是𠊎來到今時毋識訂車啊。該馬六甲个鋪頭分𠊎訂到夾了，𠊎去了啊。啊？𠊎無事頭，𠊎一樣行，做麼驚衰你啊？你無衰哦。你問你全部也係話，也衰哈。係講邪衰啊，該就相，係咩鬼衰相處啊？係犯，係鬼馬衰到放大肚啊！你知啊？係个鬼啊，係講衰啊，佢相處了啊！哎喲，个鬼啊，就相處當去啊？鬼都有相處啊？啊，个意思又分人搞到，到尾佢會相處。𠊎講你，𠊎就會有人記得咯。啊？普通馬衰？呀，媽，我个賣白个無做幹到咩啊，分人碰到啊，嘎嘎个來嚟緊啊，請你个煞來啊，嘎嘎放大肚啊，你會衰个無啊？啊，故所以想下車哦啊。人都會衰个東西吧，人嘛普普你心个嘛，莫搞个。啊，無得講，嘛咧嘛明路啊，講聽啲壞話無相干啊，多點哦。啊，9點零啊，毋係暗啦，10點零啊。你儕有你聽無啊？毋係你儕定你聽啊，你聽𠊎講壞話个意思啊。有啊，還有你聽啊？哦，佢走了。你這老伯姆真，你毋使來看𠊎，你這是非精啊！𠊎駁你咯。對啊。聽𠊎一面，𠊎聽𠊎一面，𠊎都鬧，毋會講看一面。你這位這老伯姆精啊，又來看𠊎了啦。啊？你毋使來看𠊎。對啊，你最是非精个人啊，你啊。你雖然老人啊，但係你是非精啊，捌講壞人，你知得啦。你又不能做隻老人生啊。做隻老人愛修了，時間也毋長了，係無奈啊。你這都來講壞人。啊，你送貨該送貨，你搣人該搣人，你這人都毋係人，你出來呀，啊，無分你看啊。你毋使來看，𠊎無看你面。你又放佢走了，無事𠊎也駁了。𠊎看見有理無？𠊎看到，𠊎就會駁佢啊，你啊。哦，佢出去又放佢了。哎，還有理啊？我還有啊。你無看𠊎个樣啦？Senggol-senggol dikit apa? Senggol-senggol sedikit enggak apa, Koko. Live幾個？你講live11點，你有多點了？你吂个係，你係吂个慢个，下邊，哦，你慢个吼。差毋多係11點了誒。你係無八成時間11點啊，𠊎係稍早去，交一，沒有，交一遍，沒有，沒有，該，沒有，pembatasan講無？Pembatasan講麼个吼？唐人話講麼个？改變，係無？毋知講麼个，𠊎毋記得了，pembatasan啊。該樣个新加坡个Johor个pembatasan啊，交界啊，係交界無？啊，交界啊，係交界个政府做个。交界講哦，交邊嘛，你別聽哦，交界啊，交界啊。像𠊎這唐人話咧，像𠊎自家都想毋到來講。像𠊎講來講去咧，就會講番話哦。Pembatasan啊，交界啊。樣个馬來西亞交界，佮這樣个新加坡交界，邊界，啊，係邊界。交界也一樣，邊界也一樣。係，係無？邊界啊？哎，邊界啊。邊界一樣講，交界也一樣講，佢兩隻界話个話。邊界係邊界，邊界。𠊎想𠊎想毋到來講啊，pembatasan講麼个？𠊎全部都在那裡看頭，𠊎biasa講个話个，樣个啦。但係自家个唐話都會講毋少个，但係無計啊，因為自家那個印尼地方裡歇到啦。像𠊎像𠊎个客話啊，都夠擺腔講啊，像𠊎自家想啊，會想斷腦筋啊，又走去翻話過了啊，哈。會想斷腦筋啊，無夠啊，因為到尾自家因為印尼个華僑啊，自家都讀到了印尼个書啊。講來講去，自家客家話啊，都係還無雜菜飯啊。啊，那無計啦，吼，像阿伯啦。𠊎講你恁強講客家話，你自講，像個老人家个實在哪會聽。講來講去，根本差不多自家番話，無變个印尼華僑。啊？往擺自家个阿婆个班啊呢？啊，𠊎婆个班啊，吾公个班啊，佢兜个班係講話个，實在哪會聽啦。係啊，吾婆一句番話都毋曉講个，人𠊎知無？係啊，佢个客家話完全mantap有啊。話講到自家像啊，會聽毋識了樣啊，你講麼个問佢啊？你講麼个婆？𠊎聽毋識。該係唐山老骨頭啊，恁該聽个嘛，𠊎往擺个老人家啊，無讀過番書个人啊。你出去啊，你無師傅啊？多謝你來啊，兜兜師傅，出去。Blokir。Campur-campur bahasa，係哇。有影𠊎罵了你，真真个。啊，真真个鬧个，無騙你啦，你當過你寫个，咱無做破个啦。你莫嘴人个時陣啊，當過寫个無做恁破个啦，蠻搞个是，又看毋到。無名好勢無？舒服舒服啊！OK啦，𠊎休息咯，轉睡目，較暗了。𠊎目珠也濕得出來睡了。OK啦呀，拜拜。